이 오토바이는 밸브 조절을 했는데도 불구하고 시동이 자꾸 껐는 증상이 나와. 그래서 엔진을 내리게 된 거야. 뜯어보자고 한번. 10mm. (10mm) 8 10 10mm 12 지금 여기 보면 밸브를 4개 다 바꿔줘야 되는 상황이 생긴 거지. cam샤프트는 깨끗하네. 오일을 잘 갈아줘서. 이 오토바이가 12만 킬로를 탄 오토바이야. 지금도 여기가 지금 젖어 있는 느낌이 살짝 있잖아. 이 얘기는 오일을 먹고 있었다는 얘기거든. 앞도 새고. 엔진 소리는 좋았으니까 뭐 다른 건 없고.
인,
(8mm) (8mm) 흡입 배기 이 리데나는 오일이 혹시나 셀 걸 대비해서 뜯은 길에 갈아주는 거야. 여긴 두툼한 구석이 있는데 여기는 칼날처럼 뾰족해졌지. 이게 밸브가 닳았다는 얘기지. 기울줄기는 살살 돌려서 집어넣어야 돼.
가는 쪽이 밑으로, 두꺼운 쪽이 위로. 됐어? 홈파인 쪽이 안쪽으로 몰려가게. (8 mm)
여기까지.